मज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। नमो विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामिनिति नामिने नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्यदेशतारिणे। जय श्री कृष्ण चैतन्य प्रभो नित्यानंद श्री अद्वैत गदाधर श्रीवासदि गौर भक्तवृंद। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण माताजी कनिपिस्तुंది माताजी? हरे कृष्ण प्रभु कनिपिस्तुंది? ప్రభు ఇది డిస్టర్బెన్స్ వస్తుంది నాకేనా అందరికీనా? ప్రభుజీ వాయిస్ మ్యూజిక్ సౌండ్ వస్తుంది. డిస్టర్బెన్స్ వస్తుందా? వాయిస్ ఓకే ఓకే. ఇలాంటి సౌండ్ వస్తుంది బ్యాక్గ్రౌండ్ లో. ఓకే ఎస్ వస్తుంది. అర్జున్ ప్రభు మళ్ళీ వస్తుంది. Today we're at the home of commercial. Are you ready for this? I just spoke. ఇప్పుడు ఉంది ప్రభుజీ డిస్టర్బెన్స్? లైట్ గా వస్తుంది ప్రభు, మొత్తం వెళ్ళలేదు, చాలా లైట్ గా వినిపెడుతుంది. ఓకే ఓకే. హరే కృష్ణ ప్రభుజీ. ఇప్పుడు ఎలా ఉంది ప్రభుజీ? ఓకే ప్రభుజీ. లేదు, ఇక్కడ కూడా ఉంది అనుకుంటాను. ఇప్పుడు పర్వాలేదు ప్రభుజీ, రావట్లేదు. తీవ్రత తగ్గింది, కాకపోతే ఏదో చిన్న గాలి వీచినట్టు సౌండ్ వస్తుంది. ఓకే ప్రభు. ఇప్పుడైతే రావట్లేదు ప్రభు. హరే కృష్ణ, నాకు వినిపడిస్తలే మీరు మాట్లాడేది. ఇప్పుడు ఏం రావట్లేదు ప్రభు, క్లియర్ ఉంది. హరే కృష్ణ ప్రభుజీ. కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ
కృష్ణ కృష్ణ. హరే కృష్ణ. ఇప్పుడు అంతే క్లియర్ ఉంది అనుకుంటాం. ఓకే ప్రభు. ఓకే కదా ప్రభుజీ ఇప్పుడు? ఎస్ ప్రభు. హరే కృష్ణ. ఓకే ప్రభుజీ. నేను ఆ మధ్యలో ఏమైనా డిస్టర్బెన్స్ ఉంటే చెప్పండి ప్రభుజీ. అలా అలాగే ప్రభుజీ. నవీన్ ప్రభుజీ కూడా కో-హోస్ట్ ఇవ్వండి ప్రభుజీ, ఉన్నారు కదా. ఓకే. ఎస్. అధ్యాయం 14 గుణత్రయ విభాగ యోగము, ప్రకృతి దిగణములు. శ్రీ భగవాన్ వాచ పరం భూయ ప్రవక్ష్యామి జ్ఞానానాం జ్ఞానముత్తమం యజ్ఞాత్వా మునయః సర్వే పరాం సిద్ధిం ఇతో గతాః. దేవదేవుడైన శ్రీకృష్ణుడు పలికిన, దేనిని తెలుసుకొని మునులందరూ పరమసిద్ధిని పొందిరో అట్టి జ్ఞానములలో కెల్లా ఉత్తమమైన ఈ దివ్య జ్ఞానముందు నీకు ఇప్పుడు నేను మరలా తెలియజేయదును. ఇదం జ్ఞానముపాశ్రిత్య మమ సాధర్మ్యమాగతా సర్గేపి నోపజాయంతే ప్రళయేన వ్యతంతితే. ఈ జ్ఞానాన్ని గ్రహించడం ద్వారా అతీంద్రియ స్వభావాన్ని పొందవచ్చు. ఇది నా స్వంత స్వభావం లాంటిది. ఈ విధమైన ఏర్పాటు ద్వారా సృష్టి సమయంలో పుట్టడం మరియు అంతం సమయంలో చెదరిపోవడం జరగవు. భగవంతుల దివ్య స్వభావము ఆధ్యాత్మిక స్వభావము. మనది కూడా భగవంతుల అంశమైన దానికి మనం కూడా ఆధ్యాత్మిక స్వభావం, మన నిత్య స్వభావం, సచ్చిదానంద స్వభావం మనది. సో భగవంతుడు చెప్తుండేది ఈ అధ్యాయంలో యథార్థ అవగాహన మేము మన నైజ స్థితి తెలుసుకుంటే మనం మరలా భగవద్ గుణరీతిగా ఒకటై మేము భగవద్ధామం చేరుకుంటాం. భగవంతు స్వభావం పొందేది అంటే భగవద్ధామం చేరుతాం, మనం దాంతో చేరుతామని చెప్తుంది. చిన్నగా మళ్ళీ స్టార్ట్ అయింది. ఓకే. సౌండ్ వస్తుంది. ఏది ఇది సౌండ్ అని? పోయింది ప్రభుజీ. తగ్గింది ప్రభుజీ. వాయిస్ సౌండ్ రావట్లేదు. నేను మాట్లాడతానే. ఓకే ప్రభు. కొంచెం చూస్తాను, కొంచెం పెద్దగా చెప్పే ట్రై చేస్తాను. చూస్తాను. ఓకే. సో 3వ శ్లోక. మమ యోనిర్మహద్బ్రహ్మ తస్మిన్ గర్భం దదామ్యహం సంభవః సర్వభూతానాం తతో భవతి భారత. ఓ భరతవంశీయుడా, బ్రహ్మముగా పిలుపుబడు మహత్తు సమస్త జననమునకు ఆధారమై ఉన్నది. సర్వజీవులు జన్మను సంభవించజేయచ్చు నేనే ఆ బ్రహ్మమునందు బీజ ప్రదానం కావించుచున్నాను. ఈ బ్రహ్మన్ అనే పదము వేదవాన్మయంలో చాలా అర్థాలు ఉన్నాయి. బ్రహ్మం అంటే బేసికలీ గొప్పది, వెరీ గ్రేట్ అనే బ్రహ్మన్. సో ముఖ్యంగా బ్రహ్మన్ అనేది అంతిమంగా భగవంతునే సంబోధించింది, పరబ్రహ్మన్ అని కృష్ణుని అనేది. సో మనము కూడా భగవంతుడు అంశమైన దానికి మంది కూడా బ్రహ్మన్, అహం బ్రహ్మాస్మి అని చెప్పే మాట ఉంది. ఇక్కడ బ్రహ్మం అని చెప్తుండేదే మహత్తత్వాకి బ్రహ్మం అని చెప్తున్నారు. భగవంతుడు ఈ భౌతిక జగత్తు ప్రకృతిని సృష్టించేది మూల స్వరూపము
సటిల్, ఇంకా సూక్ష్మంగా ఉండేది. ఈ పంచభూతాలకి మూలంగా ఉండే మహాభూత అని, పంచమహాభూత చేరింది, దాన్ని మహతత్వ అని చెప్తారు. సో అది దాన్ని గురించి భగవంతుడు చెప్పండి. ఆ మూల భౌతిక వస్తువు ఏముంది, అది భగవంతుడు సృష్టించి తర్వాత అది పంచభూతాలుగా అది విభాగం అవ్వేది, అంతా వచ్చేది. దాన్ని ఇక్కడ బ్రహ్మని భగవంతుడు చెప్తున్నాడు. సో ఇక్కడ ఎక్స్ప్లెనేషన్స్. సో ఎలా ఇది భగవంతుడి సృష్టినే ప్రతి ఒక్కటి, ఇది భౌతిక ప్రకృతి. పంచభూతాలు కూడా భగవంతుడు క్రింద శక్తి అని 7వ అధ్యాయంలో కూడా కృష్ణుడు చెప్పింది. భూమి, నీళ్లు, గాలి, ఆకాశం ఇదంతా నాదే ప్రత్యేక భిన్న శక్తి. దానిపైన మన జీవులు ఉన్నతమైన శక్తి అని భగవంతుడు చెప్పింది. సో ఇది రెండు కూడా భగవంతుడి శక్తిలే, మెటీరియల్ స్పిరిచువల్ రెండు అన్ని ఎనర్జీ కూడా. ఇక్కడ భగవంతుడు మరల సృష్టి అయినప్పుడు మహావిష్ణు వాళ్ళ దృష్టించి మరల ఈ భౌతిక శక్తిని, ఈ మహత్తత్వాన్ని సృష్టించేది. తర్వాత జీవులందరూ దాంట్లో భగవంతుడే మరల వాడిని పెట్టి వాళ్ళు ఒక్కొక్క రూపం, ఒక్కొక్క దేహం పొందేది. అహం బీజ ప్రదాప్. ఇక్కడ 4వ శ్లోకంలో పట్టుకెళ్ళి భగవంతుడు నేరంగా ఇక్కడ చెప్తుండేది, సర్వయోనిషు కౌంతేయ మూర్తయ సంభవంతి యః తాసాం బ్రహ్మ మహద్యోనిర్ అహం బీజ ప్రదాః పితా. ఓ కౌంతేయ, సర్వ జీవ సముదాయము భౌతిక ప్రకృతి యందు జన్మించుట చేతనే సృష్టించబడుచున్నది, మరియు నేనే వాటికి బీజ ప్రదాతనైన తండ్రిని అవగాహన చేసుకోనవలెను. సో భగవంతుడు నేరంగా చెప్తుండే తండ్రి నేనే అని చెప్తుండే. పితాహమస్మి జగతో మాతా దాత. హరే కృష్ణ. సో భగవంతుడు కొన్ని మార్లు గీతాలో మరల చెప్పేది నేను పిత, నేను తండ్రి అని. సో ఇక్కడ కూడా ఈ భగవంతుడు చెప్తుండేది నేను అన్ని జీవుల తండ్రి. అన్ని జీవులు ఉంటే ఎన్న జీవరాశులు ఉన్నారు భౌతిక జగత్లో, 84 లక్షల జీవరాశులు, 9 లక్షల జలచరులు, 20 లక్షల చెట్లు, 11 లక్షల క్రిమిలు, 10 లక్షల పక్షులు, 30 లక్షల జంతువులు, 4 లక్షల హ్యూమన్ స్పీషీస్ అంటే మానవ రూపాలు ఉంటే మనుజులు, గంధర్వులు, సిద్ధులు, దేవతలు. సో వీళ్ళందరూ చేరి సో 84 లక్షల జీవరాశి. భగవంతుడు చెప్పండి నేనే ప్రతి ఒక్కరికి ఆత్మకి నేర తండ్రి, బీజ ప్రదాపిత. అంటే ఆత్మ లేకుంటే ఈ మహత్తత్వ ఈ రాసాయనిక సమ్మేళనం ఇది జీవం ఉద్భవించే కాదు. అది ఒక డెడ్ సబ్స్టెన్స్. అంటే అది చైతన్యం అనేది ఆత్మ ఉన్నప్పుడే అది మరలా తన జీవము వ్యక్తమవుతుంది. సో అలాగే చెప్తుండేది నేరంగా ఆత్మ భగవంతుడ అంశం, భగవంతుడ బీజ ప్రదాపిత, నేనే పిత, నేనే తండ్రి అని భగవంతుడు చెప్తుంది. సర్వయోని అన్ని జీవరాశి. హరే కృష్ణ ప్రభుజీ మీరు కంటిన్యూ చేస్తారా కొంత? నేను జాయిన్ అవుతాను, చూస్తాను నేను. ఇది లీవ్ అవి స్లైడ్స్ మాతాజీ మీరు షేర్ చేస్తారా? మీరు షేర్ చేయండి, ప్రభుజీ కంటిన్యూ చేయండి, నేను చూస్తాను. నేను మరో లీవ్ అవి నేను ఎలా జాయిన్ అవుతానో. అంటే ఇది సెట్టింగ్స్ ఏమో ఇది ఇప్పుడు ఇది ఉందా అనుకున్నట్టు. మీకు ఎక్కువ హోస్ట్ చేస్తాను చూడండి, తర్వాత జాయిన్ అవుతాను, నేను చూస్తాను. మాతాజీ మీరు షేర్ చేయండి. ఉంది కదా మాతాజీ మీ దగ్గర పీపీటీ కదా, అది మీరు షేర్ చేయొచ్చా? ఉంది మీ దగ్గర అది స్లైడ్ పీపీటీ చూడండి, ఉందా మీ దగ్గర? ఓకే, మాతాజీ ఇదే మీరు కంటిన్యూ చేయండి, నేను లీవ్ అవుతాను, తర్వాత చూస్తాను. వన్ సెకండ్ మాతాజీ. ప్రభుజీ ఒక్క నిమిషం. ఓకే ప్రభు.
యా హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. నెక్స్ట్ స్లైడ్ పెట్టిన ప్రభుజీ, ఇది ఉంచేనా ప్రభుజీ? యా ఉండండి మాతాజీ. 14:2 కదా. 14:2. హరే కృష్ణ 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 హరే హరే, హరే రామ రామ హరే హరే. హరే కృష్ణ. ఇదం జ్ఞానముపాశ్రిత్య మమ సాధర్మ్యమాగతాః సర్గేపి నోపజాయంతే ప్రళయేన వ్యదంతి చ. సో రెండవ శ్లోకంలో భగవంతుడు ఏం తెలియజేస్తున్నాడు? ఈ జ్ఞానములో స్థిరత్వం నందుటచే మునులు నాతో సమానమైన ఆధ్యాత్మిక ప్రకృతిని పొందగలరు. భగవంతుడు ఆయన శక్తి మాత్రం ఆయన దగ్గర ఉంచుకుంటాడు, కానీ అనంతమైనటువంటి ఆనందము, అనంతమైన ప్రేమను అందరి భక్తులకు సమానంగా పంచడానికి భగవంతుడు ఎప్పుడు ఇళ్ళవేళలా సిద్ధంగా ఉంటారు. కేవలం కావాల్సింది శరణాగతి మాత్రమే. భగవంతుడు దేవాది దేవుడైనటువంటి విశ్వాసంతో మనం కనుక ప్రార్థన భక్తి చేయగలిగితే ఖచ్చితంగా ఆయన అనంతమైన ప్రేమను ఇవ్వడానికి భగవంతుడు ఇళ్ళవేళలా సిద్ధంగా ఉంటారు. అలాంటి మునులు ఎందరో పొందారు. ఆ జ్ఞానంలో స్థిరత్వం అంటే హైయెస్ట్ నాలెడ్జ్ భగవంతుడే, దేవాది దేవుడు, సర్వకారణ కారణం దృఢ విశ్వాసం, ఆ నాలెడ్జ్ మనకు ఉండగలిగితే, అదే భక్తిలో అదే ప్రేమలో ఉండగలిగితే అర్జునుని లాగా, ఆంజనేయ స్వామి లాగా మిగతా భక్తులందరికీ మునులకు ఇచ్చినట్టుగా ఆ స్థిరత్వం చేస్తారు. అట్లు ప్రతిష్ఠితులై సృష్టి సమయంలో వారు జన్మింపరు, అట్లే ప్రళయ సమయంలో వ్యధనందరు. ఎవరైతే ఒక ఎంప్లాయీస్ టెంపరీగా ఉంటారో, ఏదైనా ప్రాబ్లం వచ్చినప్పుడు వాళ్ళకి ఎంప్లాయ్మెంట్ ఉండొచ్చు, ఉండకపోవచ్చు కాంట్రాక్ట్ బేసిస్ లో. అదే పర్మనెంట్ ఎంప్లాయీస్ ఎట్లాగైతే ఎప్పటికీ ఉంటారో, హాలిడే వచ్చినా ఇంకో రకంగా ఉన్న పేమెంట్ వచ్చి వాళ్ళు ఎట్లా ఎంప్లాయీస్ అవుతారో, అట్లా భగవంతుని యొక్క ఆధ్యాత్మిక స్థితిని పొందిన భక్తుడు కొత్తగా జన్మించడం, కొత్తగా మరణించడం, జనన మరణ చక్రంలో చిక్కుకున్నారు. కాబట్టి వాళ్ళ జీవనం అనంత ఆనందంతో, అనంత ప్రేమతో భగవంతుని సేవలోనే గడిచిపోతుంది అని భగవంతుడు తెలియజేస్తున్నాడు. హరే కృష్ణ మాతాజీ. సర్వయోనిషు కౌంతేయ మూర్తయః సంభవంతి యాః తాసాం బ్రహ్మ మహద్యోని అహం బీజ ప్రదపిత అంటున్నాడు. ఇందాక ప్రభుజీ చెప్పారు. ఏమని చెప్తున్నారు? ఓ కౌంతేయ, ఓ అర్జున, మూల ప్రకృతి మహద్బ్రహ్మ అనడి గర్భమునందు జీవజాతులన్నింటి జననము సాధ్యమగుచున్నది. నేనే వీటన్నిటికీ బీజపరంగా తండ్రిని అని చెప్తున్నాడు. అంటే ఈరోజు మనం చూస్తా ఉంటే, మన ఇంట్లో మనం చూస్తే మన తండ్రి, తాత, అలా మనకు 2, 3, 4 జనరేషన్స్ వరకు తెలుస్తాయి. అంతకుముందు తాతయ్య వాళ్ళ తాతయ్య, వాళ్ళ తాతయ్య, వాళ్ళ పేరు కూడా తెలియదు, వాళ్ళు ఎలా ఉంటారో కూడా తెలియదు. అలా ఈ భూమి, ఈ విశ్వము, ఈ సృష్టి అంతా ఆలోచిస్తే మనమంతా బ్రహ్మ నుంచి వచ్చినాం. బ్రహ్మకే అతడు తండ్రి కృష్ణుడు. బ్రహ్మ కృష్ణుడి నుంచే వచ్చినారు కాబట్టి ఈ సమస్త జగత్తు వచ్చింది. కాబట్టి అందరూ, అన్ని రకాల జీవరాశులు ఖచ్చితంగా భగవంతుని నుంచే వచ్చినాయి. కాబట్టి కాలక్రమేణా మనిషి భౌతిక ప్రకృతి యొక్క బంధనాలలో, మోహంలో చిక్కుకోవడం వలన, నిజమైన ప్రేమను, భగవంతుని శక్తిని మర్చిపోవడం వలన ఇదే నిజం అనుకొని మనం బతుకుతూ ఉంటాము. కానీ భగవంతుడు గుర్తు చేస్తున్నాడు మనందరికీ అర్జునుని ద్వారా. ఏమని? మొత్తం అంతా విశ్వంలో ప్రతి జీవి యొక్క బీజ ప్రదాతనైనటువంటి సృష్టికర్తను నేనే అని, అంటే బ్రహ్మ ద్వారా అతడే మనల్ని ఆవిర్భవింప చేశాడు. కాబట్టి దేవాది దేవుడు కృష్ణుడే జీవులన్నింటికి మూల జనకుడని స్పష్టంగా వివరించబడింది ఆ దేవుడి నోటి వెంట. కాబట్టి మనం ఆ విశ్వాసాన్ని కలిగి ఉండాలి. మనందరి వాడు కృష్ణుడు, కృష్ణుడి వాళ్ళమే మనందరం అన్నటువంటి ఆ విశ్వాసంతో ప్రతి దాంట్లో ఆ భగవంతుని దర్శిస్తూ ఉండాలి. కాబట్టి భక్తి యోగంలో మిగతా ఎన్ని కూడా తెలియజేసినప్పటికీ భక్తియే ముఖ్యమైనది, అతి సరళమైనది, అతి ముఖ్యమైనది. కలియుగంలో వేరే ఏ దారులు పనిచేయవు. కాబట్టి కలియుగంలో ఏకైక దారి భగవంతుని నామస్మరణం చేయటమే, భగవంతుని కీర్తనం చేయటమే, భగవంతుని యొక్క ఉత్తమ విషయాలు ప్రభుల నుంచి, అంటే నిజమైనటువంటి గురువుల నుంచి వినటమే. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ఎన్నోది మాతాజీది? 5th? 4th ప్రభుజీ. ఇది పైది, ఇది దాని కిందకే వస్తుంది ప్రభుజీ. సత్వం రజస్తమ ఇతి గుణాః ప్రకృతి సంభవాః నిబధ్నంతి మహాబాహో
దేహే దేహినమవ్యయం అన్నాడు భగవంతుడు. పరాక్రమముల భుజములు గల ఓ అర్జున. మనం గమనిస్తే కనుక భగవద్గీతలో భగవంతుడు పలికిన ప్రతి శ్లోకంలో కూడా అర్జునుణ్ణి ఏదో ఒక విశేషణంతో సంబోధిస్తూ ఉన్నాడు. ప్రియమిత్ర అంటున్నాడు, ప్రియతమ అంటున్నాడు, కౌంతేయ అంటున్నాడు, ధనాన్ని జయించిన ధనంజయ అన్నాడు, పరాక్రమం కలవాడు అంటున్నాడు. ఎందుకు ఇదంతా చెప్తున్నామంటే చాలా సందర్భాల్లో అర్జునాకే ఎందుకు బోధించారండి అంటే అర్జునుడు అన్ని విధాల ఎలిజిబిలిటీ ఉన్నవాడు. అర్జునుడు ఎంతో గొప్ప పరాక్రమవంతుడు. తన ఇంద్రియాలను, తన శరీరాన్ని తను కంట్రోల్ చేసుకోగలిగిన వాడు. ప్రపంచంలోనే గొప్ప చిన్నగా ఉన్నప్పుడే విలువిద్యలో నేర్పరి. కాబట్టి అందుకే ప్రతిసారి అంటే మనం కూడా ఆ రకంగా ఎలిజిబిలిటీ సాధించినప్పుడు భగవంతుడు అర్జునుడికి ఎలా ప్రియమిత్రుడు అయ్యాడు, గురువు అయ్యాడు, ఆ దర్శనం చేశాడు, మనందరికీ కూడా సాధ్యమే అన్నటువంటి ఆ సింబాలిక్ గానే ఇక్కడ తెలియజేస్తుంది. మహాబాహుడైన అర్జున అంటున్నాడు. అందుకే చాలాసార్లు మిగతా వాళ్ళు ఎవరైతే భగవద్గీత గురించి మాట్లాడతారో సో వాళ్ళు ఏం చెప్తారంటే అర్జునుడు యుద్ధం భయపడి చేయలేదు. భయం కాదు, అక్కడ చాలా పరాక్రమం ఉన్నటువంటి వాడు. కానీ కరుణతో, దయతో, ఇదంతా ఏంటి పాపకార్యం కదా, చనిపోవడం, చావడం అనేది ఆ విషయంతో అర్జునుడు చేయలేదు యుద్ధం. కానీ ఆయనకేమవుతుందని కాదు. కాబట్టి మనం గుర్తుపెట్టుకోవాలి. కాబట్టి మనల్ని కూడా మన జీవనంలో సో మనం యుద్ధం లాంటిదే మన జీవితం. కాబట్టి ప్రతి చోట భగవంతుని ప్రతిష్ఠించి అర్జునుడు తన రథాన్ని కృష్ణుని చేతిలో పెట్టి ఎలా ముందుకు సాగాడు, మనం మన బుద్ధిని భగవంతుని స్థానం, భగవంతుని కూర్చుండబెట్టి భగవంతుడు మన జీవితాన్ని డ్రైవ్ చేసేటట్టుగా ముందుకు తీసుకెళ్తే ఖచ్చితంగా ప్రతి చోట విజయమే సాధిస్తాము. ఆ భగవంతుని వానుగా అయిపోతాము. ఏమంటున్నాడు? సత్వ రజ తమో గుణములనేది 3 గుణములు భౌతిక ప్రకృతి నుంచి జనిస్తాయి. ఇవి చాలా ముఖ్యమైనవి. భౌతికంగా మనం ఏదో ఒక జీవి శరీరం తీసుకున్నామంటే మన యొక్క పూర్వ కర్మలను అనుసరించి, మన ఇష్టాలను అనుసరించి ఈ జీవనంలో మనకు ఈ 3 యొక్క మిశ్రమం కానీ లేదా 3 ఏదో ఒకటి డామినేట్ గా కానీ ఉంటుంది. ఏంటి అవి? సత్వగుణము, రజోగుణము, తమో గుణము. ఈ 3 గుణాలు. కాబట్టి ఈ 3 గుణాల్లో మనల్ని మనం గమనించుకుంటూ ఏ గుణంలో మనం ఉన్నామో తెలుసుకొని వాటిని ఎప్పటికప్పుడు ఆ భగవంతుని సేవతో, భక్తితో సరిదిద్దుకుంటూ భగవంతుని వైపు కనుక మన గుణాన్ని తీసుకెళ్తే, గుణానికి అతీతంగా అప్పుడు మనం భగవంతునికి శుద్ధ భక్తి చేయగలుగుతాము. ఇది మనం అండర్స్టాండ్ చేసుకోవాలి. కాబట్టి నిత్యుడైన జీవుడికి భౌతిక శరీరంతో సంపర్కం కలిగినప్పుడు అతడు గుణముల చేత బద్ధుడవుతాడు. అంటే ఆత్మ ప్యూర్ గా ఉంటుంది. ఆత్మ, మనసు, బుద్ధి, ఇంద్రియాల వాసనలతో కలిసి ఈ శరీరాన్ని తీసుకున్నప్పుడు ఖచ్చితంగా ప్రతి జీవి శరీరంలో ఈ 3 యొక్క కలయికతో అది మొత్తం సత్వగుణం ఉండి కొంచెం రజో తమో గుణం ఉండొచ్చు, లేదా ఎక్కువగా రజోగుణం డామినేట్ గా ఉండి సత్వ తమో గుణాలు కొంచెంగా ఉండొచ్చు, లేదా తమో గుణం ఎక్కువగా ఉండి సత్వ రజో గుణాలు ఉండవచ్చు, లేదా వివిధ సందర్భాల్లో వివిధ రకాలుగా వ్యవహరించవచ్చు. అంటే మన అటిట్యూడ్ అంటాం కదా, మనం ఎలా వ్యవహరిస్తున్నాం, ఎలా ఆలోచించి ఎలా మిగతా వాటికి స్పందిస్తున్నాం అనేది మన గుణం తెలియజేస్తుంది. ఈ గుణాలను సరిగా అర్థం చేసుకున్నప్పుడు, గుణం అంటే మాయ ప్రభావంలో మనం ఉంటాం, మాయాని అధీనం, భగవంతుడి ఆధీనంలో మాయ ఉంటుంది. కాబట్టి భగవంతుని చేరుకోవడానికి భగవంతునికి సరెండర్ అయితే మనల్ని కంట్రోల్ చేసే మాయ చేతిలో మనం ఉండకుండా భగవంతునికి యొక్క ప్రేమను పొందే అవకాశం ఉంటుంది. లేదంటే దీంట్లోనే ఈ చక్రంలో చిక్కిపోతాము. హరే కృష్ణ. ఎవరు చదువుతున్నారా? హరే కృష్ణ. ప్రభుజీ హరే కృష్ణ. ప్రభుజీ హరే కృష్ణ. అమృత రీడ్ శ్లోకం. తత్ర సత్వం నిర్మలత్వాత్ ప్రకాశకామనాయమం సుఖం సంగేన బధ్నాతి జ్ఞేన సంగేన చానఘ. జ్ఞాన సంగేన చానఘ. హరే కృష్ణ. బేట ఓ పాపరహితుడా. చూడండి మళ్ళీ అర్జునకి ఇక్కడ ఏం సంబోధిస్తున్నాడు? పాపరహితుడా. కాబట్టి పాపము చేయని వాడు అర్జునుడు. అందుకే అర్జునుడు కృష్ణుడికి అత్యంత సన్నిహితుడయ్యాడు. చిన్నప్పటి నుంచి అలాగే ఉన్నాడు. యుద్ధ సమయంలో సాక్షాత్తు దేవాది దేవుడు ఆయన కాళ్ళ వద్ద కూర్చుని రథాన్ని నడిపేటువంటి ఆ డ్రైవర్ పోస్ట్ ఎంచుకున్నాడంటే ఎంతో ప్రేమ. మనం కూడా అంతే కదా. చిన్న పిల్లలు ఎవరైనా మన బాగా అటాచ్మెంట్ ఉంటే వాళ్ళని ఏ రకంగా సేవ చేయడానికైనా మనం రెడీ ఉంటాం. అలాంటిది దేవాది దేవుడు అర్జునుడికి ఆ రకంగా ఒప్పుకున్నాడంటే కేవలం కామన్ గా ఆయన ఉండే రిలేషన్షిప్ వల్ల కాదు, ఆయనకు ఉండేటువంటి ఆ గుణం వల్లనే. అందుకే పాపరహితుడా, సత్వగుణము మిగిలిన 2 కంటే పరిశుద్ధమగుటచే ప్రకాశమై మానవుని పాప ఫలితాల నుండి విముక్తిని చేస్తుంది. ఆ గుణంలో ఉన్నవారు సౌఖ్యం చేత, జ్ఞానం చేత బద్ధులవుతారు అని
తెలియజేస్తున్నారు. కాబట్టి సత్వగుణ అన్నిటికంటే ముఖ్యమైనది. రజో తమో గుణాలను వదిలిపెట్టి సత్వగుణానికి రావాలి ప్రతి మనిషి. ఆ సత్వగుణంలో ప్రతి చోట భగవంతుని ఇన్వాల్వ్ చేస్తే అది శుద్ధ సత్వంగా మారుతుంది. ఆ శుద్ధ సత్వంలోనే స్థిత ప్రజ్ఞత, పరిశుద్ధత, కల్మషం లేనటువంటి ఆ అంతర్యామి తయారు కావడం వల్ల భగవంతుని పొందగలుగుతాం మనము. కాబట్టి స్థూలంగా మనం అర్థం చేసుకుని డీటెయిల్ గా వస్తాయి గుణాల గురించి ప్రభుజీ చెప్తారు. తమో గుణ అంటే డల్ గా, లేజీగా, పోస్ట్ పోన్ గా, నెగ్లెక్ట్ చేసేటువంటి గుణం తమో గుణం. అన్నింటిలో డామినెంట్ గా నేనే గ్రేట్ కావాలని మిగతా వాళ్ళకంటే ఏదో హుషారుగా అత్యుత్సాహంతో చేసేదంతా రజోగుణం. అలా కాకుండా బ్యాలెన్స్డ్ గా చేసి మీకు ముందుకు తీసుకెళ్లేది సత్వగుణ. కాబట్టి మనం బాగా నెగ్లెక్టెడ్ గా, పోస్ట్ పోన్ గా, లేజీగా ఉన్నామా, లేదా హయ్యర్ డామినెంట్ గా ఉండి మిగతా వాళ్ళకి ఇబ్బంది కలిగినా పర్వాలేదు నేనే సుపీరియర్ కావాలన్నటువంటి దాంట్లో ఉన్నామా, ఈ రెండింటిని మనం అబ్జర్వ్ చేస్తూ సత్వగుణం వైపు దారి తీస్తూ హరే కృష్ణ నామ జపాన్ని నిరంతరం ప్రేమతో స్మరిస్తూ శ్రవణం చేస్తూ కీర్తనం చేస్తూ ముందుకు వెళ్తే ఒకానొక రోజు మనం శుద్ధ సత్వానికి చేరుకుంటాం. ప్రతి చోట భగవంతుని చూస్తాం, భగవంతుని పనే చేస్తూ ఉంటాం. అప్పుడు ఖచ్చితంగా ఆ భగవంతుని దివ్య ప్రేమ, ఆనందం మనకు కలుగుతాయి. హరే కృష్ణ. సెవెంత్ నా రజో రాగాత్మకం విద్ధి తృష్ణా సంఘే సముద్భవం తన్నిబధ్నాతి కౌంతేయ కర్మ సంగేన దేహినం. హరే కృష్ణ. ఓ కౌంతేయ, మళ్ళీ చెప్తున్నాడు, రజోగుణము అపరిమితమైన కోరికల వలన, కాంక్షల వలన పుడుతుంది. దీని కారణం చేతనే బద్ధజీవుడు కామ్యకర్మలచే బద్ధుడగుతాడు. కాబట్టి రజోగుణం అంటేనే కోరికలు, విపరీతమైనటువంటి కోరికలు. కాబట్టి ఒకటి తీరక ముందే ఇంకొకటి, ఇలా చేయాలి, అలా చేయాలి, ఇలా ఉండాలి, అలా ఉండాలి. కాబట్టి ఎప్పుడు మనల్ని తృప్తిగా ఉండనివ్వదు. ఇంకా మన చుట్టూ ఉండే ఫ్యామిలీ, మన చుట్టూ ఉండే సొసైటీ మీద కూడా ఆ ప్రభావం చూపి అందరిలో కూడా ఒక అలజడి, ఒక ఆగం, ఒక ఆందోళన క్రియేట్ చేసే విధంగానే ఉంటుంది తప్ప దానివల్ల ఏది ఉండదు. కాబట్టి రజో గుణాన్ని మనం అబ్జర్వ్ చేస్తూ ఉండాలి. ఏ ఏ సందర్భాల్లో మనము విపరీతమైన కోరికలతో ఉన్నాం, లేదా విపరీతంగా డామినెంట్ గా ఉన్నాము, మనమే కింగ్ లాగా ఉండాలి అనుకుని చాలా చోట్ల చేస్తూ ఉంటాం. అంటే గొప్పగా ఉండటం వేరు, మిగతా వాళ్ళకి ఏమైనా పర్వాలేదు, నేను మాత్రమే గొప్పగా ఉండాలన్నటువంటి ఆదుర్తతో చేయడం వేరు. వీటిని మనం అబ్జర్వ్ చేస్తూ మనది మనం మార్చుకోలేకపోవచ్చు, కానీ అబ్జర్వ్ చేస్తూ ఈ విషయాల్ని భగవంతుడికి సమర్పణ చేస్తూ మనల్ని మార్చుకునే ప్రయత్నం చేస్తే ఆ భగవంతుడి యొక్క దివ్య ఆశీస్సుల వల్ల, ప్రేమ వలన ఖచ్చితంగా ఆ సద్బుద్ధి, ఆ సత్వగుణం వైపు దారి తీయవచ్చు. హరే కృష్ణ. సమస్వాజ్ఞానజం విద్ధి మోహనం సర్వదేహినం ప్రమాదాలస్య నిద్రాభి తన్నిబధ్నాతి భారత. హరే కృష్ణ. ఓ భరత వంశస్థుడా, అజ్ఞానము చే పుట్టిన తమో గుణము బద్ధజీవులందరికీ భ్రాంతి అని ఎరుగుమని చెప్తున్నాడు. అంటే ఇగ్నోరెన్స్ వలన ఉన్నది ఒకటైతే మనం ఒకటిగా అర్థం చేసుకుంటాం, మనకు తెలిసిందే కరెక్ట్ అనుకుంటాం. దీనివల్ల తమో గుణం ఉంటుంది. తమో గుణం అంటేనే అజ్ఞానం, చీకట్లో ఉన్నట్టుగా. మనకు తెలిసిందే ఇప్పుడు ఉంది కదా ఇలా నడవని, ఇంకా తర్వాత ఏమైతే ఏంటి, నాకేంటి, సో ఇలా ఇప్పుడైతే రెస్ట్ తీసుకుందాం, తర్వాత ఉంది కదా, రేపు ఉంది కదా, ఇలా పోస్ట్ పోన్ చేసే నేచరు, లేజీగా ఉండే నేచరు. సో ఏది ఉంటే అది అలాగా, అంటే శుభ్రత కానీ, శుభ్రమైన ఆలోచనలు కానీ, పవిత్రత కానీ ఇట్లాంటి కాకుండా ఎలాగ పడితే అలాగ జీవించేదంతా తమో గుణమే. కాబట్టి ఇది భ్రాంతి, అంటే నిజం కానే కాదు. కలలో కదా మనకి ఎలాగైతే ఒక తీరు తెన్ను లేకుండా అలా కళలు వస్తే అది నిజం కాదు. ఈ తమో గుణంలో ఉన్న జీవనం కూడా ఎవరు విలువనివ్వరు, మనకు ఒక తృప్తి ఉండదు, ఏం చేస్తున్నామో ఒక గమ్యం లేకుండా కొనసాగుతూ ఉంటది. కాబట్టి బద్ధజీవుడు ఎవరు? ఏ ఆత్మనైతే శరీరంలో ఉండి శరీరమే నేననుకుని శరీరంతో ఏర్పడినటువంటి రిలేషన్షిప్స్ తోనే బాగా మోహాంధకారంలో ఉండి అవ్వి పనులే స్వర్గంలాగా, అవ్వి పనులే దేవాది దేవుని కార్యంలాగా భావించి అత్యున్నతంగా ఎవరైతే ఉంటారో వాళ్ళందరూ బద్ధజీవులమే మనము. కాబట్టి బద్ధజీవుని బంధించు మరపు, సోమరితనము, నిద్ర ఇవన్నీ కూడా తమో గుణ ఫలితాలే అని చెప్తున్నారు. నిద్ర అవసరం, నిద్ర ఎంత అవసరము? 6 hours, మాక్సిమం 7 hours. అలా కాకుండా సమయం దొరికినప్పుడల్లా పొద్దున రాత్రి పడుకుంటూ ఉన్నాం అనుకోండి, తమో గుణ లక్షణమే. నిద్ర పడుకోకుండా నిద్ర పోయినట్టుగా మనం అంత డల్గా ఉంటే కూడా తమో గుణ లక్షణమే. కాబట్టి వీటిని రజోగుణ హైపర్ యాక్టివ్, తమో గుణ డల్ గా, ఈ రెండింటిని మనం అబ్జర్వ్ చేస్తూ
భగవంతుని సేవ చేస్తే సత్వగుణం వైపు మరలుతాం. సత్వ నుంచి శుద్ధ సత్వకు మరలటం తేలికవుతుంది భగవంతుని భక్తిలో. హరే కృష్ణ. సత్వం సుఖే సంజయతి రాజః కర్మణి భారత జ్ఞానమావృత్య తమః ప్రమాదే సంజయత్యుత. జ్ఞానమావృత్యతు తమః ప్రమాదే సంజయత్యుత అంటున్నాడు భరతవంశ. సత్వగుణము మానవుని సుఖమునందు ఉంచుతుంది. ఒకటి సుఖం అంటే ఎంతసేపు లగ్జూరియస్ అని కాదు, అలజడి లేకుండా ప్రశాంతంగా ప్రసన్నంగా ఉండగలిగితే మనం మన జీవితంలో ఉండే మన పనులు చేసుకోగలుగుతాం సుఖంగా, లేదంటే భగవంతుని కార్యక్రమాలు చేయగలుగుతాం. ఇక్కడ ఉన్నన్ని రోజులు చాలా హాయిగా ఉంటాము, అందరికీ హాయిని పంచుతాము, భగవంతుని చేరే మార్గం సులభమవుతుంది. కాబట్టి సత్వగుణమే ముఖ్యమైనది. రజోగుణము అతన్ని కర్మయందు బంధిస్తుంది. ఎందుకంటే కోరికలతో ఉంటాము, డామినెంట్ గా ఉంటాము, ఒకటి అనుకొని చేయగానే ఇంకొకటి వస్తుంది, ఇంకొక దాంట్లో చేయాలి, దీంట్లో చేయాలి, దాంట్లో చేయాలని ఆతృతతో మనల్ని ఒకదానికి అటాచ్ చేస్తూ ఉంటది. ఒక కర్మకు ఇంకొక కర్మకు డబుల్ ట్రిపుల్ అయ్యేటట్టుగా పనుల్లో లీనమయ్యేటట్టుగా మన మనసు అటే వైపు ఉండేటట్టుగా రజోగుణం బంధిస్తుంది. ఇక తమో గుణము జ్ఞానాన్ని మొత్తం ఆవరించి, అంటే ఒక నిప్పుతో ఉండేటువంటి దానిపైన అంతా బూడిదగా కవర్ చేసిన విధంగా, సో అది ఆవరించి మనకు నాలెడ్జ్ ఏందో తెలుసుకొని మనం ముందుకు వెళ్ళే ప్రయత్నం అసలు చేయకుండానే అక్కడే ఆగిపోయి మరింత సుప్తావస్థలో ఉన్నట్టుగా ఉండేటట్టు తమో గుణం చేస్తారు. కాబట్టి తమో రజోగుణాలను వదిలి సత్వగుణంలో ఎవరైతే ఉంటామో అది మిగతా వాళ్ళకి కలియుగంలో అమాయకంగా తోచవచ్చు, కానీ అది ఇంపార్టెంట్ కాదు. భగవంతుడు ఏం చెప్పాడో, శాస్త్రం ఏం తెలియజేస్తుందో మన జీవితాన్ని ఉద్ధరించుకోవడానికి ఆ మార్గంలో వెళ్ళవలసిందే. హరే కృష్ణ. జటన్ రజస్తమశ్చ విభూయ సత్వం భవతి భారత రజస్సత్వం తమశ్చైవ తమస్సత్వం రజస్తథా. హరే కృష్ణ. ఒక్కొక్కప్పుడు రజ తమో గుణములను జయించి సత్వగుణం డామినేట్ గా ఉంటుంది కొన్ని సందర్భాల్లో. ఒక్కొక్కప్పుడు రజోగుణము డామినేట్ చేసి సత్వతమ గుణాలను జయిస్తుంది. కొన్నిసార్లు తమో గుణం డామినెంట్ గా ఉండి రజో సత్వగుణాలని అది డామినేట్ చేస్తుంది, జయిస్తుంది. కాబట్టి ఈ విధంగా ఎప్పుడు ఈ ప్రాబల్యంకై పోటీ జరుగుతుంది. ప్రతి మనిషి ఇలాగే ఉంటాడని కాదు, ఒకటి మాత్రం మెయిన్ గా ఉంటది ఎక్కువ సందర్భాల్లో. కానీ కొన్ని సందర్భాల్లో మనం ఎలా వ్యవహరిస్తాం, మంచిగానే వ్యవహరిస్తాం. కొన్ని సందర్భాల్లో అది మర్చిపోతాం, డామినేట్ చేస్తాం, ఇంకేదో చేయాలి ఆతృత ఆరాటం ఎక్కువగా. ఇంకొన్ని సందర్భాలు ఇంపార్టెంట్ పనులు ఉంటాయి, అయినా ఏదో మత్తులో ఉంటాం, ఏదన్నా కానీ నెగ్లెక్ట్ చేస్తాం. ఆ తమో గుణంలో ఉంటాం, రజోగుణంలో ఉంటాం, సత్వగుణం. కాబట్టి తమో రజో గుణాలను అబ్జర్వ్ చేస్తూ సత్వగుణం వైపు ప్రయాణం చేయాలి. దృఢ నిశ్చయంతో ఉన్నట్టయితే సత్వగుణాన్ని సాధించవచ్చు భగవంతుని హెల్ప్ వల్ల. కాబట్టి మనసు ఇటు అటు అటు ఇటుగా లాగుతూ ఉంటది. మనసు అంటేనే చంచలమైనది. కాబట్టి మనము భగవంతుని ప్రేమతో భక్తితో ఆ స్మరణ చేస్తూ ఉంటే మనకు ఆ శక్తి వస్తుంది, మనసు మీద మనకు నియంత్రణ వస్తుంటది. మెల్లిగా వచ్చిన సందర్భంలో ఇది ఏ గుణంలో మనం ప్రవర్తిస్తున్నాం, మనం చేసే పని ఆలోచన చేయగానే ఒక్క సెకండ్ ఆలోచిస్తే టు డూ నాట్ టు డూ, చేయాలా వద్దా తెలిసిపోతుంటది. అప్పుడప్పుడే ఆ దృఢత్వం ఏర్పడాలి. చేయకూడనివి చేయకుండా చేసేవి ఖచ్చితంగా చేసే విధంగా, చేసే ప్రతి సందర్భంలో భగవంతుని ఇన్వాల్వ్ చేసే విధంగా చేస్తే అప్పుడు పవిత్రత అనేది, పరిశుద్ధత అనేది ఖచ్చితంగా వస్తుంది. హరే కృష్ణ. కాబట్టి విశుద్ధ సత్వం ప్రతిష్ఠిత కావచ్చు, మనస్సే ముఖ్యము. హరే కృష్ణ. ఎస్ బేటా. సర్వద్వారేషు దేహేస్మిన్ ప్రకాశ ఉపజాయతే జ్ఞానం యదా తదా విద్య వివృద్ధం సత్వమిత్యుత. దేహం నందలి ద్వారములన్నీ జ్ఞానము చే ప్రకాశింపజేయబడినప్పుడు సత్వగుణం యొక్క వృద్ధిని అనుభవించవచ్చును. కాబట్టి దేహంలో ద్వారాలు ఉన్నాయి. ఇది ఒక టెంపుల్ లాంటిది, ఇది ఒక ఇల్లు లాంటిది పవిత్రంగా. కళ్ళ ద్వారా చూస్తున్నాం, చెవుల ద్వారా వింటున్నాం, నోటి ద్వారా మాట్లాడుతాం, ఇలా. సో మనకైతే చాలా చోట్ల వింటున్నాం నవరంధ్రాలని. సో కళ్ళతో ఏమి చూస్తున్నాము, ఏమి చూడడానికి భగవంతుడు ఇచ్చాడు, చూడకూడదు చూసినా కూడా మనసులోకి తీసుకోకుండా ఏమి చూడాలో అది చూసేటట్టు, చూసిన దాంట్లోంచి మంచి గ్రహించేటట్టు, ఏమి వింటావో అనవసరమైనది వినకుండా విన్న దాంట్లో మంచిని గ్రహించేటట్టు, ఈ విధంగా ప్రతిదీ మన బాడీలో ఇంద్రియాలన్నీ మనసు ఆధీనంలో ఉన్నాయి. మనసు బుద్ధి ఆధీనంలో ఉంటుంది. ఆ బుద్ధి స్థానంలో భగవంతుడు ప్రతిష్ఠితుడు ఉన్నాడన్నటువంటి అలర్ట్ లో,
ఆ కాన్షియస్నెస్ లో ఆ జాగరూకతతో మనం కనుక ఉంటే మనసు ఎప్పుడు చూసినా ఇది చూడొద్దు, ఇది చూడాలి, ఇది వినొద్దు, ఇది వినాలి, విన్నావు మర్చిపో, ఇది అవసరం లేదు, ఇది ముఖ్యమైనది పట్టుకో, ఇలా పదే పదే మనం అభ్యాసం చేస్తూ ఉంటే ఖచ్చితంగా అప్పుడు తత్వగుణము డెవలప్ అవుతుంది ఆటోమేటిక్ గా. స్లోగా అయినా సరే మనము రజో తమో గుణాలను వదిలి ఒక దైవికమైనటువంటి లక్షణాలు ఆటోమేటిక్ గా వస్తాయి. అప్పుడు పరిశుద్ధత వచ్చినప్పుడు శుద్ధ సత్వం దానంతరదే సమకూరే అవకాశం ఉంటుంది భగవంతుని యొక్క కరుణ వలన. హరే కృష్ణ. लोभः प्रवृत्तिरारम्भः कर्मनाशः स्पृह राजस्येतानि जायन्ते विवृद्धे भरतर्षभा. हरे कृष्ण प्रभु. हरे कृष्ण. लोभः प्रवृत्तिरारम्भः कर्मनाशः स्पृहा रजस्येतानि जायन्ते వివృద్ధే భరతర్షభ. ఏమంటున్నాడు భరతవంశ శ్రేష్ఠ? రజోగుణం కనుక డామినెంట్ గా ఉంది ఎక్కువగా లైఫ్ లో ఎవరైనా జీవితంలో అంటే అధికమైన ఆసక్తి, ఓవర్ ఎంతూజియాజం, ప్రతి దాంట్లో మనకు సంబంధం లేదు, తలదూర్చడం, ఏదో చేయాలి ఏదో చేయాలి, ఆరాటం అంటాం దాన్ని. కాబట్టి కామ్య కర్మ తత్పరత, ఇది చేయాలి అది చేయాలి ఇది చేయాలి అది చేయాలి, కార్యంలందు తీవ్రమైన ప్రయత్నం, అది సాధించడానికి ఏదో కష్టమైనా సరే, మిగతా వాళ్ళకి ఇబ్బంది అయినా నాకు ఇబ్బంది అయినా శారీరకంగా మానసికంగా అయినా సరే ఓవర్ గా చేస్తూ ఉంటారు. అశాంతి ఉంటుంది ఖచ్చితంగా. ప్రతి చోట మనమే ఉండలేము, ఉండాలనుకుంటాము, ప్రతిదీ మనకే అనుకూలం ఉండాలనుకుంటాము, ఉండదు అది. కాబట్టి ప్రతి చోట డిసప్పాయింట్ అవుతాం, మళ్ళీ ఇంకేదో కొత్తది తయారు చేసుకుంటాం. ఇది ఇలా సైకిల్ లాగా. కాబట్టి కోరికలు, అశాంతి ఇవన్నీ కూడా ఒకదాని వెంట ఒకటి మళ్ళీ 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 ప్రయత్నం చేస్తూ ఉంటాయి, మన జీవితాన్ని అతలాకుతలం చేస్తాయి రజోగుణం వలన. హరే కృష్ణ. కాబట్టి ఇంద్రియ తృప్తికై ఎక్కువ అభిలాషను వృద్ధి చేసుకుంటూ ఉంటారు వాళ్ళు. కాబట్టి అది కాదు. సో మనసు బుద్ధిని కంట్రోల్ చేసుకొని జీవనం యొక్క నిజమైన అర్థాన్ని మనము గుర్తెరగాలి భగవంతుడు చెప్పినట్టు. కాబట్టి ఎప్పుడు సంపాదన మీద ఎక్కువ ధ్యాస, సంపాదన లిమిటెడ్ గా ఉండాలి. ఎన్ని కోట్లు సంపాదించినా మళ్ళీ అదే పనిగా ఇంకేదో చేయాలనేటువంటి ఆరాటంలో ఉండడం వలన అనేకమైనటువంటి అశాంతి, అనారోగ్య సమస్యలు మానసికంగా శారీరకంగా కలుగుతాయి. కాబట్టి అది ఆలోచించుకోవాలి. హరే కృష్ణ. గ్రీడీ తయారవుతారు, లోభి మోహి అన్ని తయారవుతారు రజోగుణం వల్ల. 13th అప్రకాశో ప్రవృత్తిశ ప్రమాదో మోహ ఏవ చ తమస్యేతాని జాయంతే వివృద్ధో కురు నందన. ఓ అర్జున, తమో గుణం కనుక డామినెంట్ గా ఉందనుకోండి ఒక లైఫ్ లో, అప్పుడు వాడు అజ్ఞానము, సోమరితనము, మరపు, భ్రాంతి, ప్రతి పని మర్చిపోతాం చేయవలసిన కర్తవ్యం. క్లాస్ ఉంటుంది మర్చిపోతాం, 6:30-7 వరకు గుర్తుకు రాదు. సో మనం ఖచ్చితంగా 108 times చేయాలి, చేసేటప్పుడు చేయాలనుకుంటాం, తర్వాత పనిలో పడి మర్చిపోతాం. ఏదైనా కానీ మనం చేయాల్సిన ఇంపార్టెంట్ కర్తవ్యాలు జాబ్ లో, బిజినెస్ లో, లైఫ్ లో, ఇంట్లో ఎక్కడైనా సరే నెగ్లెక్టెడ్, పోస్ట్పోన్, ఇప్పుడే కాదు కదా రేపు తర్వాత చేద్దాం, ఇప్పుడు రెస్ట్ తీసుకుందాం, ఇది మన పని కాదు అన్నట్టుగా బాధ్యత రాహిత్యంగా ఉండేదంతా తమో గుణమే. కాబట్టి ఇలాంటి వాళ్ళు ఖచ్చితంగా మారక ద్రవ్యాలకు, చీకట్లో ఉండే పనులకు, జూదము ఇలాంటివి చేసి దాంట్లోనే చిక్కుకొని వాళ్ళు కుంగిపోయి మిగతా వాళ్ళని కుంగేలాగా చేసినట్టుగా తమో గుణం ప్రవర్తన ఉంటుంది. హరే కృష్ణ. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే రామ హరే రామ. 14th యదా సత్వే ప్రవృద్ధే తు ప్రళయం యతి దేహభృత్ తదోత్తమవిదాం లోకాన్ మలాస్ ప్రతిపద్యతే. తదోత్తమవిదాన్ లోకాన్ అమలాన్ ప్రతిపద్యతే. ఓకేనా? హరే కృష్ణ. సత్వగుణంలో మరణించిన వాడు మహర్షుల ఉన్నత పవిత్ర లోకాలకు పొందుతాడు. ఎంత బాగా చెప్పాడు కృష్ణుడు. జీవితం అంతా సత్వగుణంతో బతికావనుకో, చనిపోయేటప్పుడు కూడా సత్వగుణమే ఉంటది. ఎవరైతే సత్వగుణంలో ఉండి అలాగే జీవనాన్ని వదిలారు, మరణం సంభవమైంది చివరి దశలో అనుకున్నప్పుడు, వాళ్ళు ఎక్కడికి వెళ్తారు? పవిత్రమైన లోకాలు, మహర్షులు నివసించే ఉన్నతమైన లోకాలకు వెళ్తారు. ఆటోమేటిక్ గా ఎలిజిబిలిటీ వచ్చేస్తుంది. హరే కృష్ణ. కాబట్టి మన జీవితంలో కూడా పిల్లలు చక్కగా చదువుకున్నారు ఎప్పటికప్పుడు అనుకోండి, ఎగ్జామ్ రాస్తే టాప్ మార్క్స్ వస్తాయి, టాప్ ర్యాంక్స్ వస్తాయి, టాప్ కాలేజీలో, టాప్ యూనివర్సిటీలో టాప్ జాబ్సే వస్తాయి. యావరేజ్ గా ఉంటే యావరేజ్ వస్తుంది,
నెగ్లెక్ట్ చేస్తే ఫెయిల్ అవుతారు. కాబట్టి అది ఓపెన్ సీక్రెట్ స్పిరిచువల్ వరల్డ్ లో కూడా. కాబట్టి కాన్షియస్నెస్ గా ఉండి ఈ జీవనం యొక్క విలువను గుర్తెరగాలి. ఎంతసేపు ఏదో చేయాలన్న ఆరాటం అతిగా కాకుండా, ఏమి నాకొద్దన్నటువంటి కుంగిపోకుండా, సో బ్యాలెన్స్ చేసుకుని సత్వగుణంలో ఉండి మనము ప్రయత్నం చేస్తూ ఉండాలి ప్రతి పనిని కూడా. హరే కృష్ణ. రజసి ప్రళయం గత్వా కర్మసంఘిషు జాయతే తథా ప్రలీనస్తమసి మూఢయోనిషు జాయతే. రజోగుణం ప్రధానంగా జీవనం కొనసాగిందనుకో, ఎక్కువగా వాడి జీవితంలో ఎప్పుడు డామినెంటే, ఎప్పుడు ఆరాటమే, ఎప్పుడు మిగతా వాళ్ళని డామినేట్ చేస్తూనే అలా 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 శాంతితో బతికి, అలాంటి వాళ్ళు మరణించిన సందర్భంలో సకామ కర్మలందు ఆసక్తి కలవారిలో జన్మిస్తాడు. కాబట్టి ఖచ్చితంగా మళ్ళీ అలాంటి జీవనమే. అంటే ఎక్కువగా ఏది డామినేట్, అందరిని ఏదో సాధించి బాగా చేస్తూ ఉంటే ఓ పులిలాగా సింహంలాగా పుట్టొచ్చు. సో ఎప్పుడు ఇంకో గోలగా ఉంటే ఆ రకంగా, అంటే మనిషిలాగానే పుడతాడనేది గ్యారంటీ లేదు. ఆ రకమైన క్యారెక్టర్ ఏది ఎక్కువగా డామినెంట్ గా ఉంటుందో లైఫ్ మొత్తంలో, అలాంటి ఖచ్చితంగా ఏదైతే ఎలిజిబిలిటీ ఉంటుందో అలాంటి జీవనమే వస్తుంది. ఎట్లాగైతే ఇప్పుడు హిరణ్యకశిపుడు వాడు ఎక్కడి నుంచి చావద్దని ఎన్నో కోరుకున్నా భగవంతుడు అన్ని రకాలుగా తయారు చేసుకుని నరసింహావతారంలో వచ్చారు. సో జంతువు కాదు, మనిషి కాదు, బయటకు కాదు, ఇంట్లో కాదు, పొద్దున కాదు, రాత్రి కాదు, ఎన్నో చెప్పాడు. ఆయుధం కాదు, ఇది కాదు, ఏదైనా కానీ, పైన కాదు, కింద కాదు, ఎక్కడొచ్చాడు నరసింహ. జంతువు కాదు, మనిషి కాదు, బయట లోన కాకుండా డోర్ మధ్యలో ఉన్నాడు. సో సాయంకాలంలో, పొద్దున కాదు, రాత్రి కాదు, ఏ ఆయుధాలు అంటే గోర్లు, కింద పైన కాదు, తన పైన వేసుకుని కాళ్ళ పైన. అంటే ఒకటి మనం ఏదో చేద్దామని ఆరాటంలో ఉంటే భగవంతుడి దృష్టిలో అది వేరుగా ఉంటది. మనం ఏదో మళ్ళీ మళ్ళీ వచ్చినప్పుడు అది మరింతగా ఆ క్షోభ, ఆ కష్టం అనేది అనుభవించి మరింత పతనం అవడమే తప్ప ఇంకేమీ ఉండదు. కాబట్టి దీన్ని మనం అర్థం చేసుకోవాల్సిన అవకాశం ఉందని అర్జునకి మనందరి కోసం భగవంతుడు బోధిస్తున్నారు. హరే కృష్ణ. తమో గుణంలో మరణిస్తున్న వాడు జంతు రాజ్యంలోనే పుడతాడు ఖచ్చితంగా. ఇంకా తినే కోరికనే ఉందనుకోండి, ఎప్పుడు తింటూ ఉండే జంతువులాగానే పుడతాడు. ఇంకా అలా ఎప్పుడు పడుకొని నిద్రపోతే చెట్టులాగా కూడా పుట్టవచ్చు. కొన్ని సంవత్సరాలు, వేల సంవత్సరాలు కదలిక ఉండదు, ఇంకేమీ ఉండదు. అలా జరిగిపోతుంది. హరే కృష్ణ. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే రామ. హరే కృష్ణ హరే కృష్ణ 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 హరే రామ. కర్మణః సుకృత స్వాహుః సాత్వికం నిర్మలం ఫలం రజస్తాస్తు ఫలం దుఃఖ అజ్ఞానం తమసః ఫలం. పవిత్ర కర్మానికి ఫలం విశుద్ధమైనదని, సత్వగుణ సంబంధమైనదని చెప్తారు. కాబట్టి రజోగుణంలో ఆచరించబడిన కర్మం దుఃఖాన్నే కలిగిస్తుంది. మళ్ళీ ఇంకో పని చేయాలి, మళ్ళీ దుఃఖమే అక్కడ. ఎందుకంటే మనం ఎక్స్పెక్టేషన్ తో చేస్తాం, అది 100% ఎట్లాగో రీచ్ కాము. ఎక్కడో ఓ చోట మిగతా వాళ్ళకు మనకు ఇబ్బంది జరుగుతూనే ఉంటది. తమో గుణంలో చేస్తే ఇక మౌఢ్యం ఫలిస్తుంది. మౌఢ్యం అంటే అజ్ఞానం, దానివల్ల ఇంకేమి ఉండదు, ఇంకా పతనమే. కాబట్టి సత్వగుణం అనేది పవిత్రత, ఒక దైవికత, మనిషి యొక్క నిజ జీవన విధానానికి ప్రతిబింబిస్తుంది. కాబట్టి మనల్ని మనం అబ్జర్వ్ చేసుకుంటూ తమో రజో గుణాలను మెల్లిమెల్లిగా తగ్గించుకుంటూ సత్వగుణం వైపు అడుగులేయటానికి భగవంతుని యొక్క ఆ దివ్యనామాన్ని మనం స్వీకరించాలి. హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ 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 హరే రామ హరే రామ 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 హరే కృష్ణ. 17th తత్వ సంజాయతే జ్ఞానం రజసో లోభ ఏవ చ ప్రథమోహ తమసో భవతో జ్ఞానమేవ చ. ప్రమాదమోహౌ తమసో భవతో జ్ఞానమేవ చ. హరే కృష్ణ. సత్వగుణం నుండి నిజమైన జ్ఞానం వృద్ధి చెందుతుంది. అంటే కరెక్ట్ నాలెడ్జ్ ఏంటి? ఇవంతా ప్రకృతి ఉంది, ప్రకృతికి ఆధీనం భగవంతునిలో ఉంది. భగవంతుని సేవిస్తూ వీళ్ళందరినీ గౌరవిస్తూ ప్రతి చోట భగవంతుని చూడాలి. ఇది నిజమైన జ్ఞానం. అలా కాకుండా రజోగుణంలో ఉంటే లోపం కలుగుతుంది. అంటే ఎప్పుడు డామినెంట్ గా ఉంటాం. కొన్నిసార్లు వెళ్తుంది, కొన్నిసార్లు వస్తుంది. వచ్చిన దాని మీద మనదే అనేటువంటి ఆరాటం ఉంటది. దాని పట్ల మనది ఇంకెవరికి చెందొద్దు అని ఉంటది. దాంతో లోభ, మోహ, మదము, మాత్సరము అన్ని ఉంటాయి. మనకు లేకుండా ఇంకొకరు లభిస్తే మన మత్సరం వస్తుంది, ఈర్ష్యాసూయ.
సో మనకే వచ్చినప్పుడు గర్వం వస్తుంది, అహంకారం వస్తుంది. సో దానివల్ల మన వాళ్ళను ఇతరులను చూడకుండా చాలాసార్లు రిలేషన్షిప్ దెబ్బతింటది. ఇదంతా జరుగుతూ ఉంటుంది రజోగుణం ప్రభావం వలన. అదే తమోగుణం నుండి అజ్ఞానము, పిచ్చి, భ్రాంతి, అంత రాంగ్ ఎక్స్పెక్టేషన్, ఇంకా కంప్లీట్ గా రాంగ్ గానే ఉండడం జరుగుతుంది. కాబట్టి ప్రతి చోట భగవంతుడు క్లారిటీ ఇస్తున్నాడు. తమో రజోగుణాలని మనము తగ్గించుకొని తీసేసే స్టేజ్కి వెళ్ళిపోయి సత్వగుణాన్ని మనము పెంపొందించుకోవాలి. హరే కృష్ణ, హరే కృష్ణ, హరే హరే కృష్ణ, హరే కృష్ణ, కృష్ణ కృష్ణ హరే రామ. నెక్స్ట్. కాబట్టి ఇక్కడ తత్వగుణం నుండి యథార్థ జ్ఞానం వృద్ధి చెందుతుంది. ఓకే, అయిపోయింది. ఓకే, 18th. ఊర్ధ్వం గచ్చन्ति సత్వస్థా మధ్యే తిష్టन्ति రాజసః జగన్యః గుణవృత్తిస్థ అదో గచ్చन्ति తామసాః. హరే కృష్ణ. కాబట్టి సత్వగుణంలో ఉన్నవారు క్రమంగా ఊర్ధ్వలోకాలకి వెళ్తారు. వాళ్ళకి అలాగే ప్రమోషన్స్ లాగా పైకి వెళ్ళిపోతారు, ఉత్తమమైన లోకాలకి వెళ్తారు. రజోగుణంలో వారు భూలోకంలోనే మళ్ళీ మళ్ళీ పునరపి మరణం జననం లాగా వారు చేసిన కర్మ ప్రకారంగా ఎక్కడెక్కడ ఏ ఆకారంలో ఏ అవతారంలో ఏ జంతువులాగా జీవిలాగా జన్మించవచ్చు. ఇంకా హేయమైన తమో గుణంలో ఉండి అజ్ఞానంలో ఉండి నాకేం తెలియదు, నాకు తెలుసుకోవాల్సిన అవసరం లేదన్నట్టుగా, భగవంతుడే లేనట్టుగా, సో ఈ జీవనము తిండి ముఖ్యము, సంపాదన ముఖ్యం అనుకొని దాన్ని కూడా నెగ్లెక్ట్ చేస్తూ దేన్ని పట్టించుకోకపోతే కిందనున్న నరకలోకాలకు పతనమైపోతారు అని భగవంతుడు తెలియజేస్తున్నాడు. కాబట్టి కేవలం ఇక్కడ ఉండి ఇంకా జీవనంతో ఎంజాయ్ చేయడానికి ఉందని చాలా మాట్లాడుతూ ఉంటారు. సో ఏది పట్టించుకోకుండా, వాల్యూస్ లేకుండా చేస్తే తదుపరి ఉంటుంది. కేవలం మన జీవనం పూర్తిగా బతికిన 100 సంవత్సరాలే, కానీ కోటాను కోట్ల సంవత్సరాల నుంచి ఈ విశ్వం ఉంది. కోటాను కోట్ల సంవత్సరాలు ఉంటాం. మన ఆత్మ ఎప్పుడు పతనం నాశనం లేనిది. కాబట్టి ఆ శిక్ష అనుభవించవలసింది వస్తుందన్న స్పృహ ఉంటే మనము ఈ జీవన విధానాన్ని సరిగా వినియోగించుకుంటాం. హరే కృష్ణ. కాబట్టి ఇక్కడ మనం చూసినట్టయితే ఈ విశ్వంలో చాలా భాగం ఆధ్యాత్మిక జగత్తే ఉంటుంది. ఈ యొక్క దివ్య లోకం. మ్యూట్ చేసుకుంటావా నాని? ఓకే. కాబట్టి ఆధ్యాత్మిక ప్రపంచమే ఎక్కువగా ఉంటుంది. వైకుంఠ లోకాలు అంటాం. ఆ వైకుంఠ లోకాల్లో అత్యున్నతమైనది గోలోక బృందావనం, రాధాకృష్ణులు, గోపి గోపాలులు. సో అలా ఉంటారు అక్కడ. చాలా అత్యున్నతమైన ఆనందం తప్ప, ప్రేమ తప్ప ఇంకొకటి లేనిది. కాబట్టి ఇంచుమించుగా 2/3, 3/4 వరకు ఆధ్యాత్మిక లోకం ఉంటుంది. మిగతా మనకు కనబడే ఈ విశ్వము, ప్రపంచాలు, అనేక విశ్వాలంతా భౌతిక ప్రపంచమే. ఇది 1/3 ఉంటుంది, లేదా 1/4 ఉంటుంది. ఈ 1/4 లోనే మనం ఇప్పుడు సూర్యమండలం అనుకున్నాం మనమంతా. ఇలాంటిది ఈ గ్రహ మండలాలు అనేక అనంతంగా ఉంటాయి. అలా ఉన్నవాటి మనం మిల్కీ వే, గెలాక్సీస్ అంటూ ఉంటాం కదా. శాస్త్రవేత్తలు కూడా చెప్తున్నారు అనేకంగా ఉంటాయని. ఇదంతా భౌతిక ప్రపంచమే. ఈ భౌతిక ప్రపంచంలోనే మనకున్న శాస్త్రం ప్రకారం మధ్యలో భూమి అంటే పైన దివ్య గ్రహాలు, స్వర్గలోకాలు అంటూ ఉంటాం, కింద అధో గ్రహాలు, నరక గ్రహాలు అంటూ ఉంటాం. కాబట్టి దీంట్లోనే తిరుగుతూ ఉంటాం మనము. కాబట్టి సత్వగుణంలో ఉండి కూడా స్వార్థంగా, అంటే మన కొరకే పనులన్నీ చేస్తే ఉంటే స్వర్గానికి వెళుతారు. కానీ అది కూడా కొంతకాలం పాటే. మళ్ళీ అక్కడ కూడా వాళ్ళ యొక్క పుణ్యఫలం అయిపోగానే అగైన్ కమ్ బ్యాక్ టు భూమిపైకి రావాల్సిందే. భూమిపైకి వచ్చిన తర్వాత కూడా అంతకుముందు మళ్ళీ కర్మ ఫలితం ఏదుందో ఆ ప్రకారం మనిషి జన్మ రావచ్చు, రాకపోవచ్చు, నీచంగా ఉండొచ్చు, ఇంకా ఏదైనా కావచ్చు. కాబట్టి ఈ జనన మరణ చక్రం ఇదే తిరుగుతూ ఉండటం కంటే అత్యున్నతమైన అనంతమైనటువంటి ఆనందం పొందే ఆ భగవంతుడి లోకాలకి అందరికీ ఎలిజిబిలిటీ ఉంటుంది. భగవంతుడు కేవలం ఆయనకు సరెండర్ కావడం ద్వారా మనల్ని ఉద్ధరించే ప్రయత్నం చేస్తారు. కాబట్టి వీటన్నింటిలో పడకుండా, అందుకే సత్వగుణం నుంచి శుద్ధ సత్వానికి మరలాలి. ప్రతి కార్యము సత్వగుణంతోనే భగవంతుని ఇన్వాల్వ్ చేసి, భగవంతుని కొరకు చేసి, ప్రతి రిజల్ట్ భగవంతునికి సమర్పించి, ఇది ఎక్కడో రాంగ్ కాదు. ఈ అనంత విశ్వం భగవంతుడిది అయినప్పుడు మనది ఏముంటది? మనం భగవంతుడు విభు. కాబట్టి ఆ భావనతో మనము చేయాలి. హరే కృష్ణ, హరే కృష్ణ, హరే కృష్ణ, కృష్ణ కృష్ణ హరే రామ్, హరే రామ్, రామ్. 19. అన్మ్యూట్ చేసుకుంటావా? Yes, Prabhuji.
నాణ్యం గుణేభ్యః కర్తారం యదా ద్రష్టానుపశ్యతి గుణేభ్యశ్చ పరం వేత్తి మద్భావం సోధిగచ్చతి. యా, అన్ని వ్యాపారములలో ఈ గుణము కంటే ఇతరుడైన కర్త లేడని సరిగా గ్రహించి ఈ గుణముల కంటే అతీతుడైన దేవులెనుగున అతడు ఆధ్యాత్మిక ప్రవృత్తిని పొందుతాడు. వ్యాపారాలు అంటే మనం చేసే అన్ని యాక్టివిటీస్, మనం చేసే దైనందిక కర్మలు ప్రతి దాంట్లో. సో ప్రతి దాంట్లో నిజానికి భగవంతుడే, మనం చేసే ప్రతి పని భగవంతుడే. కృష్ణ చైతన్యం అంటే అదే, కృష్ణ కాన్షియస్నెస్ అంటే ఎవ్రీవేర్ కృష్ణ దేర్. కాబట్టి అది అబ్జర్వ్ చేస్తూ ప్రతిదీ కృష్ణ కన్సల్ట్ చేస్తూ ఉంటే ఖచ్చితంగా అన్నింటికీ అతీతుడైనటువంటి దేవాదేవి దేవుణ్ణి మనం తెలుసుకోగలుగుతాం, ఆ ఆధ్యాత్మిక ప్రవృత్తిని పొందగలుగుతాం, భగవంతుడితో సమానమైన ఆనందాన్ని పొందే ఎలిజిబిలిటీ మనకు రాగలుగుతుంది. కాబట్టి ఆ భగవంతుడి యొక్క దివ్య ధామాన్ని, దివ్య లీలలను, గుణాలను అర్థం చేసుకునే ప్రయత్నం చేస్తూ నామ సంకీర్తనం చేయాలి. హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ. 24 గుణానేతానతీత్యత్రీస్ దేహి దేహ సముద్భవాస్ జన్మ మృత్యుజరా దుఃఖైః విముక్తో మృతమశ్నుతే. అమృతమశ్నుతే. ఓకే, అయితే ఇక్కడ 3 అంటే 3 దేహ సంభవాన్, రైట్? బద్ధ జీవుడు మనందరం కూడా శరీరం నాదనుకుని వేలాది కోట్లాది జన్మల నుంచి ఇదే పరమావధిగా కొనసాగుతూ ఉంటాం. మనకు అవేర్నెస్ వచ్చినా కూడా మనం ఎప్పుడైతే భగవంతుడే సర్వం అని పూర్తి సరెండర్ కామో అప్పటి వరకు కూడా మనం కూడా అంత బద్ధ జీవులమే. కాబట్టి భౌతిక శరీరానికి సంబంధించి ఈ 3 గుణాలు ఏవైతే ఉన్నాయో, సత్వ రజో తమో గుణాలను, వీటిని మనం అతిక్రమించినప్పుడు జనరల్ గా రజో తమో గుణాల నుంచి సత్వగుణానికి వచ్చి సత్వగుణంలో భగవంతుని ప్రతిష్ఠించి శుద్ధ సత్వానికి ఎప్పుడైతే రాగలుగుతామో అప్పుడు జనన మరణ వార్ధక్యం నుండి దుఃఖాల నుండి విముక్తుడైతాం. కాబట్టి 4 కష్టాలు ప్రతి ఒక్కరికి ఉంటాయి. జననం ఒక కష్టం, మరణం అత్యున్నతమైన కష్టం. మనకు ఈ మధ్య కాలంలో జరా వ్యాధి, ముసలితనం ఖచ్చితంగా వస్తుంది, అదొక పెద్ద ప్రాబ్లం. ఎందుకంటే మన శరీరం మన అందుబాటులో ఉండదు, ఇతరులు ఎవరు పట్టించుకోరు, ఏం చేయాలో అర్థం కాదు, తిన్నది అరగదు, తినడానికి ఉండదు, ఏది చేసినా మనసు స్థిరీకరించడు, మన ఆధీనంలో ఉండం. కాబట్టి ఎప్పుడైతే చిన్న వయసులో కరెక్ట్ గా ఉన్నప్పుడే భగవంతుని నిజంగా మనము పొందగలిగినప్పుడు వృద్ధాప్యం అనేది వరంగా మారుతుంది, లేదంటే ఒక శాపంగా పరిణమిస్తుంది. కాబట్టి ఎప్పుడైనా సరే ఇప్పటికైనా మనము భగవంతుని యొక్క దివ్యత్వాన్ని తెలుసుకోవాలి. ఇంకా వ్యాధి అయితే కామన్ గా ఉండనే ఉంది, నాకేం సంబంధం ఉన్నా లేకపోయినా ప్రతి ఒక్కరికి వ్యాధులు, ఈ ప్రాబ్లమ్స్ ఉంటాయి. కాబట్టి జనన మరణ జరా వ్యాధులు, అన్ని రకాల దుఃఖాల నుండి విముక్తుడు కావాలంటే, అమృతత్వాన్ని పొందాలంటే కేవలం ఈ గుణాలను అర్థం చేసుకునే ఆ రజో తమో గుణాలను వదులుతూ సత్వగుణం ద్వారా శుద్ధ సత్వానికి మనం ప్రయాణిస్తే అది సులభమే. అదే ముక్తి, అదే మోక్షం, అదే భగవంతుని దివ్యధామము. హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ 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 హరే హరే రామ్. 21. అర్జున ఉవాచ కైర్లింగైస్థిను స్త్రీనేతాన్నతీతో భవతి ప్రభు. కిమాచారః కథం చైత్రం స్త్రీన్ఘూణానతి వర్తతే. క్లైర్లింగై త్రీన్ గుణాన్ ఏతానతీతో భవతి ప్రభో కిమాచారః కథం చైతాం త్రీన్ గుణాన్ అతివర్తతే అంటున్నాడు అర్జునుడు ప్రశ్న. ఇదంతా విన్న తర్వాత, ప్రియుడైన ఓ ప్రభు, ఏ లక్షణం చేత మానవుడు ఈ 3 గుణాలను అతిక్రమిస్తాడు? మరి మనందరికి వచ్చిన డౌట్. ఓకే, రజోతమ గుణం పనికిరాదు, సత్వగుణం కూడా ఇక్కడున్న అటాచ్మెంట్ తో ఉంటే కనుక మళ్ళీ కొన్ని రోజుల పాటు, కొన్ని సంవత్సరాల పాటు స్వర్గలోకానికి వెళ్ళి మళ్ళీ రావాలి. ఇదంతా కరెక్ట్ కాదు, భగవంతుని చేరాలి తెలుస్తుంది. కానీ ఎలా మరి? అంతా మనము అటాచ్ అయి ఉన్నాం కదా, అతడి ప్రవర్తన ఎలా ఉంటది, అతడు ప్రకృతి గుణాలను ఎట్లా అతిక్రమిస్తాడు అని అడుగుతున్నాడు. దానికి భగవంతుడు ఈ చివరి శ్లోకాలలో మనకు తెలియజేస్తున్నాడు. హరే కృష్ణ. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే రామ్ హరే రామ్ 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 హరే హరే. నేను చదువుతా 5 శ్లోకాలు. ఓకే ప్రభుజీ, 1 minute.
श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनो वदासीनो गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येव योऽवतिष्ठति नेज्ञते समदुःखसुखं सुखस्तस्वस्था समलोष्टाश्मकाञ्चनः तुल्यप्रिया प्रियो धीरा तुल्यविन्दात्मसंस्तुतिः मानवमानो तुल्यः तुल्यो मित्रारिपक्षयोः सर्वारम्भपरित्यागी गुणातीतस्य उच्यते. హరే కృష్ణ. చక్కగా ఈ 5 శ్లోకాల్లో వివరించారు భగవంతుడు ఎలా ఉండాలో. ఓ పాండుపుత్ర, వికాసము ఆసక్తి భ్రాంతి కలిగినప్పుడు వానిని ద్వేషింపొద్దు. కొన్నిసార్లు మనం చేసే పనుల వల్ల రిజల్ట్ బాగా వస్తుంది, అందరూ అప్రిషియేట్ చేస్తే గర్వం వస్తుంది. నో, నేను భగవంతుడి సహకారంతో వీళ్ళందరి సహకారంతో చేయగలిగినాను, మరింత చేయాలి అంతే తప్ప మనం విర్రవీగిపోయే స్వభావం వస్తుంది. అలా కాదు, అత్యంత ఆసక్తి కలుగుతుంది. ఒక్కొక్కసారి మనకు నచ్చకుండా పనులు డిఫరెంట్ గా జరిగినప్పుడు భ్రాంతిలో ఉంటాం. వీటన్నిటిని ద్వేషింపొద్దు, అవి పోయినప్పుడు కాంక్షింపొద్దు. కాబట్టి లేనప్పుడు ఇది కావాలని, ఉన్నప్పుడు ఇది వద్దని కాకుండా ఏది ఉందో అది నిధి, ఏది ఉందో అది మన కర్మ ఫలితము, అది ఖచ్చితంగా అనుభవించాలి. భగవంతుడి యొక్క టెస్ట్ అది, అలా స్వీకరించగలగాలంట. కాబట్టి ప్రకృతి గుణములే పని చేయుచుండునని ఎరిగి తటస్థుడు అంటే న్యూట్రల్ గా ఉండాలి. సర్వ భౌతిక గుణముల ప్రక్రియలచే కలత నందడు. సో ఏ రకంగానైతే మనకు వేసవి కాలము, శీతాకాలం, వర్షాకాలం రిపీట్ అయినప్పుడు వాటిని నిందిస్తూ కూర్చునే వాళ్ళు మన ఏర్పాటు మనం చేసుకోవాలి. వేసవిలో బయటకు వెళ్ళినప్పుడు గొడుగు పెట్టుకొని వెళ్తాము, సో వర్షాకాలంలో వెళ్ళినప్పుడు గొడుగు పెట్టుకొని వెళ్తాము, శీతాకాలంలో వెచ్చడిది ధరిస్తాం తప్ప సూర్యున్నో మిగతా ప్రకృతిని నిందించడం కాదు. ఎలాగైతే మన జీవనాన్ని మనం అనుకూలంగా మార్చుకుంటామో అలాగా ప్రతి సందర్భంలో మనకు కలిగేటువంటి అభిప్రాయాలను మనం భగవంతునిదిగా తీసుకొని అడ్జస్ట్ చేసుకుని దానికి మనం న్యూట్రల్ గా ఉండగలగాలి. హరే కృష్ణ. ఓకే. తన యందే ప్రతిష్ఠితుడై సుఖ దుఃఖములను సమానంగా చూసేవాడు. సుఖ దుఃఖాలు కామన్, అది కంపల్సరిగా అందరికీ కలుగుతాయి. దాన్ని మనం దుఃఖం వచ్చినప్పుడు దాని నుంచి లెసన్ నేర్చుకోవాలి, భగవంతునికి సమర్పించాలి. సుఖం వచ్చినప్పుడు భగవంతుని ప్రసాదంగా స్వీకరించాలి, భగవంతునికి సమర్పించాలి. ఇటు పొంగిపోవడం కుంగిపోవడం రెండు రాంగ్, కాబట్టి మనల్ని నీచంగా తీసుకువెళ్తాయి అవి. కాబట్టి ఆ బ్యాలెన్స్ చేసుకోవడం ఉండాలి. మట్టి ముద్దను రాతిని చూడండి, బంగారంని, ఒక మట్టి ముద్ద ఉంది, ఒక రాయి ఉంది, బంగారం ఉంది, అన్ని సమానంగా చూడాలి. మట్టి కూడా అవసరమే, మనకు పంటలు పండితేనే భోజనం చేస్తాము. కాబట్టి రాయి రప్పలు అవసరమే, అన్ని సృష్టిలో భాగాలే. బంగారం కూడా అవసరమే. బంగారం అనగానే ఆరాట పడిపోయి మట్టి కదా అని అలా నిర్లక్ష్యం కాకుండా అలా చూసే స్టేజ్ మనకి రావాలి. ప్రతి చోట భగవంతుడే ఉన్నాడు, ప్రతి ఎలిమెంట్ ఇంపార్టెంట్ యూనివర్స్ లో అన్నటువంటి దాన్ని సమదృష్టితో చూసేవాడు. ప్రియ అప్రియములందు సమానుడై, మనకు ఇష్టం ఉన్న వాడి దగ్గర అతి ఇష్టంగా ఉండి, ఇష్టంగా లేని దగ్గర కష్టంగా ఉండడం కాకుండా ప్రతి చోట సమానంగా ఉండగలగటం. నిందాస్తుతులందు, మనల్ని మెచ్చుకున్నప్పుడు ఒక రకంగా, మనల్ని మెచ్చుకోనప్పుడు నొచ్చుకునేటట్టుగా ఉన్నప్పుడు ఇంకో రకంగా కాకుండా బ్యాలెన్స్ చేసుకోవాలి. ఎస్, మనం చేయలేకపోవచ్చు కరెక్ట్ గా, ఓకే, రియలైజ్ కావాలి, మళ్ళీ మంచిగా చేసే ప్రయత్నం చేయాలి. అప్పటికి కొందరు ఒప్పుకోరు, అలా ఉంటారు, వాళ్ళ జీవనం అలాగే. అప్పుడు భగవంతునికి మనం సమర్పణ చేయాలి తప్ప వాళ్ళ పట్ల ద్వేషం పెంచుకొని మనం చేస్తే అది మనకు ప్రాబ్లం అవుతుంది. వాళ్ళు ప్రతి ఒక్కరు చేసే రాంగ్ డైరెక్షన్స్, రాంగ్ వర్క్స్ కి భగవంతుడు చూస్తాడు. కానీ దానికి మనం కామెంట్ చేసి, మనం ఇన్వాల్వ్ అయ్యి, మనము బాధలాగా ప్రవర్తిస్తే మన అకౌంట్ లోకి వస్తుంది అదంతా. కాబట్టి ఇది బాగా గుర్తెరగాలి. గౌరవము అగౌరవము ఇవన్నిటిలో కూడా సమాన స్థితిలో ఉండి మిత్రులను శత్రువులను మనం సమానంగా చూడాలి. వాడి కర్మ వాడి శత్రువుగా స్వీకరిస్తే మనం మనసులో ఎవరిని శత్రుత్వం చూడడం లేదు. టెంపరీగా ఈ భూమిపైకి ఒక అద్భుతమైన అవకాశం ఇవ్వబడింది భగవంతుని పొందటానికి. ఎట్లాగైతే మనం దివ్య తీర్థయాత్రలు చేసినప్పుడు 1, 2, 3 రోజులు ఎలా ఉన్నా అడ్జస్ట్ అవుతాం. అక్కడ కొన్ని పరిస్థితులు అనుకూలంగా ఉండొచ్చు, లేకపోవచ్చు, మనకు అన్ని అవసరాలు తిరగకపోవచ్చు, కానీ భగవంతుని దర్శనమే మన ధ్యేయంగా ఉంటది. ఎక్కడ ఉన్నా సరే అడ్జస్ట్ అయిపోతాం, ఎలా ఉన్నా అడ్జస్ట్ అయిపోతాం, దర్శనమే మెయిన్ గా ఉంటాం. తిరుపతి లాంటి పుణ్యక్షేత్రాలు గమనిస్తాం కదా. అలాగే ఈ జీవనం 100 సంవత్సరాలు కూడా అలాగే ఉంటది. వీళ్ళని వాళ్ళని చూసి ఏదో చేసి సౌఖ్యం సుఖం కాదు, అనంతమైన సుఖం, అనంతమైన ఆనందం పొందడానికి ఇదొక పరీక్ష, ఇదొక ఎలిజిబిలిటీ టెస్ట్. కాబట్టి మనల్ని మనము అది శుద్ధంగా గమనించుకొని తమో రజోగుణాలను వదిలి సత్వగుణం పెంపొందించుకొని శుద్ధ సత్వం వైపు ప్రయాణం చేయవలసిందే. కాబట్టి
భౌతిక కర్మలన్నింటినీ విడిచిన వాడు, ప్రకృతి గుణములను అతిక్రమించిన వాడు. ప్రతి డ్యూటీ భగవంతుని కొరకు చేస్తూ ఉంటే అప్పుడు మనము శుద్ధ సత్వం వైపు ప్రయాణిస్తాం. హరే కృష్ణ. 26 కాలేదు కదా, 26th నాని. విల్ ఫినిష్ ఇన్ 1-2 minutes. 26 లో కదా. ఎస్. మాంచయో వ్యభిచారేణ. అన్మ్యూట్. హరే కృష్ణ. నేను చదువుతానా. మాంచయో వ్యభిచారేణ భక్తి యోగేన సేవతే భగవాన్ సమతీత్యైతాన్ భూయాయ కల్పతే. కాబట్టి అన్ని పరిస్థితులలో అనుకూలం అననుకూలం కాదు, నిశ్చలమైన సంపూర్ణ భక్తియుక్త సేవలో నిమగ్నుడయ్యుందువాడు వెంటనే భౌతిక ప్రకృతి గుణాలను అతిక్రమించి బ్రహ్మస్థితికి వచ్చేస్తాడని భగవంతుడు హామీ ఇస్తున్నాడు. కాబట్టి పరిస్థితి ఏదైనా కానివ్వండి, కొన్నిసార్లు అనుకూలం, కొన్నిసార్లు అననుకూలంగా ఉంటది. ప్రతి చోట భగవంతుని ప్రతిష్ఠించి ఇది నా యొక్క కర్మ ఫలితమని, ఇది నా టెస్ట్ అని భగవంతుడు పర్యవేక్షిస్తున్నాడని భావనతో చేస్తే ఆ కష్టం యొక్క తీవ్రత కూడా తగ్గిపోతుంది. ఎంతో గొప్ప పెద్ద కష్టం వచ్చేదుంటే చిన్నదిగా వెళ్ళిపోతుంది. ఎన్నో రోజులు వచ్చేదుంటే కొంత సమయమే ఉంటది. ఇది మనం అబ్జర్వేషన్ చేస్తే ఓకే, లేదంటే మరింత కష్టంలో మరింత పాపమే చేసే ప్రయత్నం చేయకూడదు. భగవంతుడు ఏంది చెడ్డవాదం కాపాడుతాడు, మనల్ని కాపాడు, ఇలా మనం జనరల్ గా నిందిస్తూ ఉంటాం, మనల్ని మనం నిందించుకుంటాం, మన పూర్వీకులు నిందిస్తాం. ఇది మరింత పాపానికే దారితీస్తుంది తప్ప రియలైజ్ అయితే కరెక్ట్ గా ఉంటుంది. 27 శ్లోకం నాన్న. బ్రహ్మణో హి ప్రతిష్టాహం అమృతస్య అవ్యయస్య చ శాశ్వతస్య చ ధర్మస్య సుఖసైకాంతికస్య చ. హరే కృష్ణ. అమరము, అనశ్వరము, శాశ్వతమైనటువంటి చరమ సౌఖ్యమునకు సహజ స్థితి అయినటువంటి నిరాకార బ్రహ్మమునకు నేను మూలాధారం అని చెప్తున్నాడు. కాబట్టి ఈ అనంత సృష్టికి దేవాది దేవుడే కారణుడు. కాబట్టి ఈ ప్రకృతి భగవంతుడే సృష్టించాడు, జీవులందరము ఆయన అంశలమే. కాబట్టి ప్రకృతిలో ఉండి చాలా న్యాచురల్ గా ఉండి భగవంతుని చేరే లక్షణం వదిలిపెట్టి ప్రకృతిని నాశనం చేస్తూ మళ్ళీ మనం దీని మీదే ఆధిపత్యం చెలాయించేటట్టుగా ఇదంతా మనదే అన్నట్టుగా శాశ్వతమైనట్టుగా మనం ప్రవర్తిస్తాం. శాశ్వతమైన దివ్యలోకం మాత్రమే ఇది. మనం గుర్తెరిగి భగవంతుని ప్రతి చోట ప్రతిష్ఠించి ప్రతి చోట మనం తినేటప్పుడు మనం చేసే వ్యవహారంలో ఆయనకు చెప్పి చేస్తూ వచ్చిన రిజల్ట్ ఆయనకు సమర్పిస్తూ ఉంటే మనలో ఆనందం రెట్టింపు అవుతుంది, దుఃఖం వెళ్ళిపోయే ప్రయత్నం చేయగలుగుతాం. దీనికి ఏకైక శరణం హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఇది ఈ దివ్య మహామంత్రాన్ని స్మరించడమే. కనీసం 108 సార్లు ఖచ్చితంగా చేయండి. అదేవిధంగా మీకు మాతాజీ వాళ్ళు పంపినటువంటి ఫామ్ ఉంది కదా, గూగుల్ ఫామ్ ఫిల్ చేయండి. దీనికి మీకు ఎక్స్ట్రా సర్టిఫికేట్ వస్తుంది. చివరి రోజు అయిపోయిన తర్వాత మీ పేరుతో సంకల్పం కూడా చేస్తారు. కాబట్టి మనకు ఒక తృప్తి, మనకు ఎలిజిబిలిటీ వచ్చినట్టుగా ఫీల్ అవుతాం. అది దయచేసి చేయండి. మాతాజీ హరే కృష్ణ. సాయి గారు హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఈ డొనేషన్స్ అవి చెప్పారా ప్రభు? నేను చెప్పారు ప్రభుజీ, మార్నింగ్ చెప్పారా మాతాజీ? చెప్పారా? సింధురా మాతాజీ హరే కృష్ణ. ప్రభుజీ అమ్మ పక్కకి వెళ్ళారు ప్రభుజీ, ఒక్క నిమిషం ప్రభుజీ ఇస్తాను ఒకసారి. ఓకే హరే కృష్ణ మీ అందరికి. సో ఈ మధ్య కాలంలోనే ఇప్పుడు ఈ ఆన్లైన్ కోర్సు స్టార్ట్ అయ్యి 1.5 year అయిందండి. సుమారు 5 లక్షల మంది ప్రపంచవ్యాప్తంగా విని ఉన్నారు. ఆ భగవంతుని అనుగ్రహం వల్ల ఇస్కాన్ మ్యాంగ్లూరు నుంచి ఈ ప్రోగ్రాం జరుగుతుంది. అక్కడ చాలా చిన్న ప్లేస్ లో టెంపుల్ అద్భుతంగా కొనసాగుతుంది. సో భగవంతుని కృపతో మందిర నిర్మాణానికి ప్లేస్ ఇవ్వడం జరిగితే మొన్ననే ఆగస్టులో ఒక 15-20 days బ్యాకే భూమి పూజ జరిగింది. అద్భుతమైన దేవాలయ నిర్మాణం జరగబోతోంది. కాబట్టి మనకు 12th chapter లో వచ్చింది, మనం డైరెక్ట్ గా భగవంతుని సేవ చేయలేనప్పుడు మనం ఏ రకంగా అయినా సమర్పణ చేయవచ్చని. మనకు తోచినంత, ఇది కంపల్సరీ కాకపోయినా మనకు ఎంత వీలైతే అంత ఆ డబ్బు కనుక భగవంతునికి సమర్పణ చేస్తే ఎంతో మంది భక్తులు అక్కడ మంచిని పొందే అవకాశం ఉంది. దాంట్లో మనం భాగస్వామ్యం అవుతాం. మీకు తోచినంత అది డొనేషన్ చేసే ప్రయత్నం చేయండి. ఎందుకంటే ప్రభుజీ నామనిష్ఠ దాస్ ప్రభుజీ, మనకు కోర్సు చెప్పే శ్రీధర్ ప్రభు, శ్రీవాసాంగం దాస్ ప్రభుజీ, వీళ్ళంతా ఆయన డాక్టర్ గా పనిచేశారు. యాక్చువల్ గా వాళ్ళు త్యాగం చేసి మన కొరకు వాళ్ళ జీవన విధానాన్ని తీసుకెళ్తున్నారు. నామనిష్ఠ దాస్ ప్రభుజీ బీటెక్ ఐఐటిలో చేశారు. వారి మిత్రులు కోటాను సంపాదిస్తుంటే ఈయన భగవంతుడికే సమర్పణ చేశారు. ఇంత మంచి ప్రోగ్రాం చేస్తున్నారు. కాబట్టి మనం చేయవలసింది 2 పనులు. ఒకటి, హరే కృష్ణ నామ జపాన్ని చేస్తూ
మన మిత్రులు మన బంధువులకు తెలియజేసి నెక్స్ట్ బ్యాచెస్ లో వాళ్ళు కూడా ఈ పార్టిసిపేట్ చేయటం. రెండు, వీలైనంత మనం ఎంతో ఖర్చు చేస్తుంటాం ఒక్కొక్కసారి దేనికో, దాంట్లో ఎంతో కొంత మనకు వీలైనంత భగవంతుడి శక్తి మేరకు ఆ భగవంతునికి సమర్పణ చేస్తే ఉత్తమ కార్యాలకు సో అది భగవంతునికి చెందుతుంది. సో అది పవిత్రం అవుతుంది ఆ కార్యం అనేది మీరు తెలుసుకొని వీలైనంత చేయగలని కోరుచున్నాం. హరే కృష్ణ. హరే కృష్ణ ప్రభు. సాయి గారు క్లోజ్ చేద్దామా? హరే కృష్ణ. ఇంకేమైనా ఉందా? లేదు ప్రభుజీ. ఏమైనా డౌట్స్ ఉంటే జస్ట్ 1 minute 2 minutes చూద్దాం. ఎవరికైనా డౌట్ ఉందండి? హరే కృష్ణ. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే రామ్ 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 హరే హరే కృష్ణ కృష్ణ కృష్ణ. ధన్యవాదాలు. నాకు మీ అందరితో కలిసి భగవంతుని తలుచుకునే ఉదయం అవకాశం లభించింది చాలా రోజుల తర్వాత. సో శ్రీ వాసాంగం ప్రభుజీకి అనేక ధన్యవాదాలు, కృతజ్ఞతలు తెలియజేస్తూ సింధురా మాతాజీకి, సాయి గారికి, అమృతకు ధన్యవాదాలు, భక్తులందరికీ ధన్యవాదాలు తెలియజేస్తున్నాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హే కృష్ణ కరుణా సింధు దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగి రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ధన్యవాదాలండి. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ.